维尔碧克大帽，新亨利诞生。其实我知道自己之前踢曼联嘅时候系好唔受 fans 欢迎噶，但我系费碧克，仲成日笑我入唔到波。个报道就话云高尔就系因为呢一个原因，将我卖咗俾阿仙奴咯。嗱，我冇唔开心啊，皆因兵工厂嘅传奇射手亨利系我嘅偶像嚟嘅，之但系班厂迷都系唔满意，话我同巴洛迪利嘅转会费一样系1600万镑，但系级数有距离。喺呢个 moment 真系要爆啦！所以礼拜三场欧联 D 组次轮主场斗加拉塔沙雷，我一系唔入，一入就入够三粒，最后赢4-1，真系好嗨啊！呢粒波咁望我，一定要攞翻屋企啦。His attitude is very positive, you know. He is a team player. 但系最 happy 嘅都系终于得到球迷嘅认同，佢哋赞我啲入波动作啊，似足亨利啊，好嘢！多谢晒各位啊，我会朝住呢个目标努力噶啦。